믿을 수 없는 순간, 철조망에 갇힌 작은 생명과의 운명적인 만남이었습니다. 그때부터 저희의 정성이 시작되었죠. 부러진 날개를 엑스레이로 확인하고 수차례의 치료와 마음 덕분에 이 작은 존재는 가족의 일부가 되었습니다. 이제는 완전히 안정을 찾았습니다. 평화롭게 샤워하고 선반 위에서 저를 향해 걸어오는 모습이 너무나 사랑스럽습니다. 두려움 없이 날갯짓하며 제품으로 날아드는 순간, 이 순간이 영원하기를.